I love you. Mm-hmm. నువ్వు తల కిందలుగా తపస్సు చేసినా నీ మీద నాకు ప్రేమ కలగదు. కలగాలి, మా నాన్న చెప్పాడు. కలగలేదు అనుకోండి, ఈ బ్రేస్లెట్ వేసుకుంటే దాని అంతటా అదే కలుగుతుంది. ఇది నా గిఫ్ట్. నేను ఎవరి దగ్గర నుంచి ఏది తీసుకోను. భయపడుతున్నారు కదా, ఈ బ్రేస్లెట్ వేసుకుంటే నా మీద ఉన్న ప్రేమ బయటపడుతుందని భయపడుతున్నారు. నేనెందుకు భయపడాలి? అయితే తీసుకోండి. ప్రేమ లేదని క్లియర్ కట్ గా చెప్పానుగా. ఇది వేసుకున్నా కూడా ప్రేమ కలగలేదంటే నా లవ్ని విత్డ్రా చేసుకుంటాను. ఇట్స్ ఎ జెంటిల్మెన్స్ అగ్రిమెంట్. ష్యూర్? ష్యూర్. బ్రేస్లెట్ తిరిగి తీసేసుకుంటాను. నువ్వు నా మనసులో లేవని నిరూపించడానికనే తీసుకుంటాను. కానీ డబ్బులు ఇస్తాను, నువ్వు కాదనకూడదు. ఓకే, ఇవ్వండి. 2000. Is it okay? మీ రూపాయి ఇచ్చిన చాలు మేడం. హెల్ప్ మీ ప్లీజ్, నేను చదువుకోవాలి. ఆ, హెల్ప్ మీ ప్లీజ్, మనం లవ్ చేసుకోవాలి. గెట్ లాస్ట్. ఓకే. నీ కోసం వెలిసింది ప్రేమ మందిరం, నీ కోసం విరిసింది హృదయ నందనం. ఆంటీ నేను ఇప్పుడు నేను అడిగే వాటికి తప్పే అని నువ్వు చెప్పాలి. ఎందుకు నా మనసు తడబడుతోంది? తప్పే. మళ్ళీ కనిపించకు రాసుకోవాలని వాడిని ఎందుకు తిట్టలేదు? తప్పే. బ్రేస్లెట్ ఎందుకు నా చేతికి పెట్టుకున్నాను? తప్పే. ఈ ఎల్ఓవి ఎక్సెట్రా ఇలాంటి వాటికి నా మనసులో ఎప్పటికీ చోట్లేదు. అవును తప్పే. అవును, నీ లవర్ ఎక్కడుందో కనిపెట్టావా? ఎలాగో చిన్న ఊరే కదా, ఇంటింటికి తిరిగి ఏదో ఒక విధంగా కనిపెడతాను. కనిపెడతాను. విధి విధి తిరిగి అరుస్తూ ఉంటే కనిపెట్టేయచ్చు. కనిపెట్టేయచ్చు. కావాలంటే నేను వస్తాను, అరుచుకుంటూ పోదాం. నీ లవర్ పేరేంటి? శిల్ప. అచ్చి నామహై. శిల్ప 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 డార్లింగ్ శిల్ప. ఇద్దరు ఒకే అమ్మాయిని ప్రేమిస్తున్నారు. ఆగరా, ఆగు. మనమిద్దరం ఎందుకు కొట్టుకోడు? నువ్వు నేను నిర్ణయించాల్సింది తను. తన్నే డిసైడ్ చేయని, తన్నే చేయని. నువ్వు నేను అంతవరకు మంచి ఫ్రెండ్స్గా ఉందాం. ఓకే, ఒప్పందం ఎంతదో. ఓకే, సారీ సారీ, డోంట్ మైండ్. ప్రేమ తనకు తానుగా రావాలి. చేతికి బ్రేస్లెట్ వేసి బలవంతంగా ప్రేమని రప్పించడానికి ట్రై చేస్తే అందులో నిజాయితీ ఉండదు, హానెస్టీ ఉండదు, అబద్ధాలతో మోసం చేయడం. ప్రేమలోను యుద్ధంలోను మోసం అనే మాటకి చోటే లేదు, నిజాయితీ ఉండాలా. ఒక ఓటుకి 100 రూపాయలు లంచం ఇచ్చిన పార్టీకే నేను నిజంగా ఓటేశానంటే అది నిజాయితీ కాదు. అసలు నువ్వు డబ్బు తీసుకోకూడదు, అది నిజాయితీ. నిజాయితీకి నువ్వేమైనా ప్రతినిధివా? నువ్వెన్నైనా చెప్పు, నా కొడుకి ఖచ్చితంగా ప్రేమలో గెలుస్తాడు. మట్టిలో కూరుకుపోయిన ఫోటో కబక్కన బయటకు వచ్చిందంటే దానికి అర్థమైందే? వీడితో ఇదో కాల సైలెంట్ గా నవ్వుతాడా? ఏందయ్యా ఆట ఫినిష్ చేద్దామా? ఆట ఇక ముందే ఉంది స్వామి. నేను మళ్ళీ కొత్త పిటిక.
నాన్న ఎలా ఉన్నావురా? నీ ఫోన్ కోసమే ఎదురు చూస్తున్నానరా. ఆశీస్సులు, హ్యాపీ బర్త్డే. థ్యాంక్ యూ అమ్మా. నాన్న, ఇక్కడ నిన్నెవరు ఏమి అనరు, వచ్చేయరా. ఇక్కడ చిన్న పనుందమ్మా, విజయవంతంగా పూర్తి చేసుకుని వస్తా. అమ్మా, ఎవరన్నా ఉన్నారు అక్కడ? మళ్ళీ నేను సండే 9 ఫోన్ చేస్తా. సరేరా. సరే నాన్న, ఈ నెంబర్కి ఫోన్. ఆయుష్మాన్ భవ, ఎక్కడున్నా చల్లగా ఉంది. హలో, హలో, ఎక్కడి నుంచి ఫోన్ చేస్తున్నాడు నీ ముద్దుల కొడుకు? తెలియదు. అబద్ధం చెప్పద్దు. ఎక్కడున్నావని అడిగే లోపల మీరు ఫోన్ పీకేసుకున్నారుగా. ఇదిగో చూడబాయా, ఇప్పుడు ఆ పొట్టోడు ఆ పిల్లని ఎగరేసుకుపోతాడేమోనని నాకు భయంగా ఉండాలి. అది చిన్నపిల్లల ప్రేమ నాన్న, అంత సీన్ లేదు. అది సరే, కానీ ఇప్పుడు నాకు ఐడియా వచ్చింది. ఏ బేవార్స్ గారు నేను లవ్ చేస్తాడని ఆ అమ్మాయితో చెప్పి చూడు. నా మా నాన్న నన్ను వదిలే బాబు అని వెళ్ళిపోతాను. గమనరా, అందులోనే పెద్ద తిరకాసు ఉండాలి. ఒక అందమైన అమ్మాయితోటి నిన్ను ఏ కొండ ముచ్చుగాడు లవ్ చేస్తాడని అడిగితే రోషం పొడుచుకుని రాదా? ఆ మాట అనేసి తిరిగి చూడకుండా వచ్చాయి. మై గాడ్, ఎందుకు వచ్చావు ఇక్కడికి? చొంగ కాచుకోవడానికా? నిన్ను చూసినా నీతో మాట్లాడినా మండిపోతుంది నాకు. 1000 చెప్పాను, అయినా నీకు ఇంకా బుద్ధి రాలేదు. షడప్. నువ్వు ఐశ్వర్య రాయి అయిండొచ్చు, మాధురి దీక్షిత్ అయిండొచ్చు, అందాల పోటీలో గెలిచిన ప్రపంచ సుందరివి కూడా అయిండొచ్చు, అయినా కానీ I don't love you. Thank you.
నువ్వా అబద్ధాల పుట్ట ఐ డోంట్ లవ్ యు అందం వర్ణం కాదు స్వర్ణం ఆహోలే ఐ డోంట్ లవ్ యు ఇంగ్లీష్ కూతే కూసి తెలుగుష్ మాటే వేసి కాట పడుతున్నా ఐ డోంట్ లవ్ యు సందే వేళ విరిసే జాజి పూల వయసే కొద్దు నువ్వు దాచేసుకో ఐ డోంట్ లవ్ యు బట్టర్ పీడా బట్టల పిల్లడా ఐ చేస్తున్నా ఐ డోంట్ లవ్ యు హిట్లర్ పిల్ల హిట్లర్ పిల్ల ముద్దుల గుమ్మ ఐ డోంట్ లవ్ యు మిసలేని మన్మధుడా అందగాడా ఐ డోంట్ లవ్ యు ఐదడుగుల జాబెల్లి రే నీ దారికే నే రానులే ఐ డోంట్ లవ్ యు ఉండు నేను రివైండ్ చేస్తాను అప్పుడు గుర్తుకొస్తుంది ఒకరోజు నువ్వు హోంవర్క్ చేయకుండా స్కూల్కి వచ్చావు అప్పుడు మాస్టర్ అందరినీ కొడుతూ ఉన్నారు